ప్రకాశింపని వాడును. ప్రకృతి గుణములచే పనిచేయుచున్నవని ఎరిగి వాని ద్వారా కలుగు ఈ ప్రకాశాదులయందు నిశ్చయత్వమును మరియు స్థిరత్వమును కలిగి ఉదాసీనుడై ఆధ్యాత్మిక స్థితి ఎందే నెలకొనియుండు వాడును. తన ఆత్మయందే ప్రతిష్ఠితుడై సుఖదుఖములను సమానముగా భావించడి వాడును. మట్టి ముద్ద, రాయి, బంగారములను సమదృష్టితో వీక్షించడి వాడును. ప్రియాప్రియములందు సమముగా వర్తించడి వాడును. నిందాస్తుతులయందు మానవమానములయందు నిలుచు ధీరుడును. శత్రుమిత్రులను సమముగా చూచువాడు. భౌతిక కర్మలనన్నింటినీ విడిచిన వాడును అగు మానవుడు ప్రకృతి త్రిగుణములను అధిగమించిన వాడుగా చెప్పబడును. మాం చ యో వ్యభిచారేణ భక్తి యోగేన సేవతే సగుణాన్ సమతీత్యైతాన్ బ్రహ్మ భూయాయ కల్పతే. అన్ని పరిస్థితుల యందును నిశ్చలముగా నా సంపూర్ణమైన భక్తియుక్త సేవయందు నిమగ్నుడయ్యుండు వాడు శీఘ్రమే భౌతిక ప్రకృతి త్రిగుణములను అతిక్రమించి బ్రహ్మభావ స్థితిని పొందును. బ్రాహ్మణో హి ప్రతిష్టాహం అమృతస్య వ్యయస్య చ శాశ్వతస్య చ ధర్మస్య సుఖస్యైకాంతికస్య చ. అమరమును అనశ్వరమును శాశ్వతమును పరమానందమునకు సహజ స్థితిను అగు నిరాకార బ్రహ్మమునకు నేను మూలాధారమునయ్యున్నాను. ఓం తత్సదితి శ్రీమద్భగవద్గీతాసు ఉపనిషత్సు బ్రహ్మ విద్యాయాం యోగశాస్త్రే శ్రీకృష్ణార్జున సంవాదే గుణత్రయ విభాగ యోగో నామ చతుర్దశోऽధ్యాయః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. నరసింహ కవచం చదవాలా మాతాజీ? నేను చదువుతానులేండి. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. నృసింహ కవచం వక్షే ప్రహ్లాదేనోదితం పురా సర్వరక్షాకరం పుణ్యం సర్వోపద్రవనాశనం సర్వసంపత్కరం చైవ స్వర్గమోక్షప్రదాయకం ధ్యాత్వా నృసింహం దేవేశం హేమసింహాసనస్థితం. వివృతాస్యం త్రినయనం శరదిందు సమప్రభం లక్ష్మాలింగిత వామాంగం విభూతిభిరుపాశ్రితం. చతుర్భుజం కోమలాంగం స్వర్ణకుండల శోభితం సరోజ శోభితోరస్కం రత్నకేయూరముద్రితం. తప్తకాంచన సంకాశం పీత నిర్మల వాససం ఇంద్రాదిసురమౌళిస్తా స్ఫురన్మాణిక్య దీప్తిభిః. విరాజిత పదద్వంద్వం శంఖచక్రాది హేతిభిః గరుత్మతా చ వినయాత్ స్తూయమానం ముదాన్వితం. స్వహృత్కమల సంవాసం కృత్వా తు కవచం పఠేత్ నృసింహో మే శిరః పాతు లోకరక్షార్థ సంభవః. సర్వగోపీ స్తంభవాసః పాలం మే రక్షతు ధ్వనిం నృసింహో మే దృశో పాతు సోమసూర్యాగ్నిలోచనః. స్మృతిం మే పాతు నురహరిః మునివర్య స్తుతిప్రియః నాసం మే సింహనాసస్తు ముఖం లక్ష్మీ ముఖప్రియః. సర్వవిద్యాధిపః పాతు నృసింహో రసనాం మమ వక్త్రం పాత్విందువదనం సదా ప్రహ్లాదవందితః. నృసింహః పాతు మే కంఠం స్కందో భూభరాంతకృత్ దివ్యాస్త్రశోభితభుజో నృసింహः పాతు మే భుజౌ. కరౌ మే దేవ వరదో నృసింహः పాతు సర్వతః హృదయం యోగి సాధ్యచ్చ నివాసం పాతు మే హరిః. మధ్యం పాతు హిరణ్యాక్ష వక్షః కుక్షి విదారణః నాభిం మే పాతు నరహరిః స్వనాభి బ్రహ్మ సంస్థుతః. బ్రహ్మాండకోటయః కట్యాం యస్యాసౌ పాతు మే కటిం గుహ్యం మే పాతు గుహ్యానాం మంత్రానాం గుహ్యరూపధృక్. ఊరు మనోభవః పాతు జానునీ నరరూపధృక్
ढिंगे पातु धराहरा हर्ता योऽसौ नृकेसरी सुरराज्य प्रधः पातु पादौ मे नुरहरीश्वरः सहस्रशीर्षा पुरुषः पातु मे सर्वशस्तनुम् महोग्रह पूर्वतः पातु महावीराग्रजोग्नितः महाविष्णुर्दक्षिणे तु महाज्वालस्तु नैऋतौ पश्चिमे पातु सर्वेषु दिशि मे सर्वतोमुखः नृसिंहः पातु वायव्यां सौम्यां भूषणविग्रहः ईशान्यां पातु भद्रो मे सर्वमङ्गलदायकः संसारभयतः पातु मृत्योर्मृत्युर्यकेसरी इदं नृसिंहकवचं प्रह्लादमुखमण्डितं भक्तिमान् यः पठे नित्यं सर्वपापै प्रमुच्यते पुत्रवान् धनवान् लोके दीर्घायुरुपजायते यं यं कामयते कामं तं तं प्राप्नोत्य संशयम् सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत् पुण्यन्तरिक्ष दिव्यानां ग्रहाणां विनिवारणम् वृच्छिकोरगसम्भूता विशापहरणं परं ब्रह्मराक्षसयक्षाणां दूरोत्सारणकारणम् भुजे वा तलपात्रे वा कवचं लिखितं शुभं करमूले धृतं येन सिद्ध्येयुः कर्मसिद्धयः देवासुरमनुष्येषु स्वं स्वमेव जयं लभेत् एकसन्ध्यं त्रिसन्ध्यं वा यः पठेन्नियतो नरः सर्वमङ्गलमाङ्गल्यं मुक्तिमुक्तिं च विन्दति द्वात्रिंशतिसहस्राणि पठेत् शुद्धात्मना नृणाम् कवचास्य मन्त्रस्य मन्त्रसिद्धिः प्रजायते अनेन मन्त्रराजेन कृत्वा भस्वाभिमन्त्रणम् तिलकं विन्यसेत्यस्तु तस्य ग्रहभयं हरेत् त्रिवारं जपमानस्तु दत्तं वार्याभिमन्त्र्य च प्राशयेद्यो नरो मन्त्रं नृसिंहध्यानमाचरेत् तस्य रोगाः प्रणश्यन्ति ये च स्युः कुक्षिसम्भवाः गर्जन्तं गार्जयन्तं निजभुजपटलं स्फोटयन्तं हटन्तं रूप्यन्तं तापयन्तं दिवि भुविदितिजं क्षेपयन्तं क्षिपन्तं क्रन्दन्तं रोषयन्तं दिशि दिशि सततं संहरन्तं भरन्तं वीक्षन्तं घूर्णयन्तं कर्णिकरशतैर्दिव्यसिंहं नमामि इति श्री ब्रह्माण्डपुराणे प्रह्लादोक्तं श्री नृसिंहकवचं सम्पूर्णम् जय नरसिंह श्री नरसिंह जय जय नरसिंह प्रह्लादेश जय पद्ममुख पद्मभृङ्गा उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युर्नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युर्नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युर्नमाम्यहम् अपराधसहस्राणि क्रियन्ते अहर्निशं मया तासोऽहमिति मां मत्वा क्षमस्व मधुसूदना प्रतिज्ञ तव गोविन्द न मे भक्त प्रणश्यति इति संस्कृत्य प्राणान् सन्धारयामि अहम् हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण प्रभु जी हरे कृष्ण माता अंदर की हरे कृष्ण
श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिवासादि गौर भक्त वृंद। हरे कृष्ण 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 हरे हरे राम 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 हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम हरे
हरे कृष्ण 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 हरे हरे राम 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 हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम हरे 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 कृष्ण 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 हरे हरे राम हरे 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 कृष्ण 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 हरे हरे राम हरे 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 कृष्ण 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 हरे हरे राम हरे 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 कृष्ण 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 हरे हरे राम हरे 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 कृष्ण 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 हरे हरे राम हरे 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 कृष्ण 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 हरे हरे राम हरे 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 कृष्ण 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 हरे हरे राम हरे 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 कृष्ण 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 हरे हरे राम हरे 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 कृष्ण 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 हरे हरे राम हरे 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 कृष्ण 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 हरे हरे राम हरे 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 कृष्ण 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 हरे हरे राम हरे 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 कृष्ण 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 हरे हरे राम हरे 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 कृष्ण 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 हरे हरे राम हरे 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 कृष्ण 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 हरे हरे राम हरे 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 कृष्ण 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 हरे हरे राम हरे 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 कृष्ण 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 हरे हरे राम हरे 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 कृष्ण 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 हरे हरे राम हरे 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 कृष्ण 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 हरे हरे राम हरे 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 कृष्ण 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 हरे हरे राम हरे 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 कृष्ण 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 हरे हरे राम हरे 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 कृष्ण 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 हरे हरे राम हरे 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 कृष्ण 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 हरे हरे राम हरे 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 कृष्ण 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 हरे हरे राम हरे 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 कृष्ण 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 हरे हरे राम हरे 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 कृष्ण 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 हरे हरे राम हरे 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 कृष्ण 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 हरे हरे राम हरे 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 कृष्ण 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 हरे हरे राम हरे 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 कृष्ण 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 हरे हरे राम हरे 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 कृष्ण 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 हरे हरे राम हरे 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 कृष्ण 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 हरे हरे राम हरे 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 कृष्ण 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 हरे हरे राम हरे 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 कृष्ण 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 हरे हरे राम हरे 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 कृष्ण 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 हरे हरे राम हरे हरे श्री कृष्ण భగవంతుడు చెప్పారు ఓ మజ్ఞానతిమినందస్య జ్ఞానాంజన శలాకయ చక్షురున్మిలితం येन తస్మై శ్రీ గురవే నమః శ్రీ చైతన్య మనోభీష్టం స్థాపితమైన భూతలే స్వయం రూపకదమహం దదాతి స్వపదాంతికం హే కృష్ణ కరుణా సింధు దీనబంధో జగత్పతే గోపేష్ గోపికాకాంత రాధాకాంత నమోస్తుతే తప్తకాంచన గౌరాంగి రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియ వాంఛాకల్పతరుభ్యశ్చ కృపాసింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః नमः ओम विष्णुपादाय कृष्ण पृष्ठाय भूतले श्रीमते जयपताका स्वामी नित्यानाम्नि नमो आचार्य पादाय निताय कृपदाय गौरवदामदाय नगरग्रामतारिणे नमः ओम विष्णुपादाय कृष्ण पृष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामी नित्यानाम्नि नमस्ते सरस्वती गौरवाणी प्रचारिणी निर्विशेष शून्यवादी पाश्चात्य देशतारिणी श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्री वसंत गौर भक्तिवृंद हरे कृष्ण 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 हरे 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 राम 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 हरे हरे దయచేసి అందరు వైష్ణవులను ఆశీర్వదించండి సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈరోజు నా గురువు అయిన జపతాక్ మహారాజుల వారు మరియు శ్రీల ప్రభుపాదుల వారు నా చేత ఎంత మేరను పలికిస్తారు నేను ఎంత మేరను పలికేదానికి ప్రయత్నిస్తాను. సో ఇక్కడ భగవంతుడు చెప్తున్నారు, ఓ అర్జున, నేను నీకు మళ్ళీ ఈ గొప్ప విజ్ఞానాన్ని నేను నీకు చెప్పబోతున్నాను. సో అది విజ్ఞానాల్లో కన్నిటికంటే ఉత్తమమైన విజ్ఞానం. అది అసలే జ్ఞానం కంటే కూడా గొప్పది విశేషమైన జ్ఞానం. సో విజ్ఞానాల్లో కనంటే కూడా అన్నిటికంటే గొప్ప విశేషమైన జ్ఞానం నేను నీకు నేర్పించబోతున్నాను. అది తెలుసుకున్న పిమ్మట అందరూ గొప్ప ఋషులు మునులు వారంతా కూడా వారు పరమపదాన్ని చేరుకున్నారు అని చెప్తున్నారు. ఏంటి ఆ జ్ఞానం అంటే, బై బికమింగ్ ఫిక్స్డ్ ఇన్ దిస్ నాలెడ్జ్ వన్ కెన్ అటైన్ టు ది ట్రాన్సెండెంటల్ నేచర్ విచ్ ఇస్ లైక్ మై ఓన్ నేచర్. సో విశేషమైన జ్ఞానం
జ్ఞాన ఉత్తమంని అది తెలుసుకున్న తర్వాత ఏంటి అని అంటే ప్రతి ఒక్కరూ కూడా నా వంటి స్వరూపం వస్తుంది, అంటే సారూప్య మోక్షం అంటారు అది. సో భగవంతుడు లాగానే ఆ రూపం వస్తుంది అనేసి అని. సో ఇప్పుడు విష్ణుదూతలందరూ కూడా విష్ణువు లాగానే ఉంటారు. సో అది సారూప్య మోక్షం. So thus established one is not born at the time of creation nor disturbed at the time of dissolution. సో ఈ రకంగా వారికి సారూప్యం వస్తుంది, ప్లస్ మోక్షం కూడా వస్తుంది. సో సారూప్య మోక్షము. సో దాని అర్థం ఏంటి అని అంటే భగవంతుడు ధామానికి చేరుకుంటారు. ఆ ధామానికి చేరుకున్నాక మళ్ళీ సృజన అప్పుడు లేకపోయిందా లయం అప్పుడు వారికి భయపడవలసిన అవసరం లేదు. ఎందుకనంటే వారు ఉండబోయేది ఎక్కడుంటారు అని అంటే ఎక్కడైతే సృష్టి స్థితి లయ అనేది ఉండదు, అక్కడ కేవలం ఆనందం అనేది ఉంటుంది అనమాట. భగవంతుని సేవ. సర్వయోనిషు కౌంతయ్య మూర్తయ సంభవంతియ తాసాం బ్రహ్మ మహద్యోనిర్ అహం బీజ ప్రదాపిత అని అంటున్నారు భగవంతుడు. ఏంటి ఆ ఇది ఉత్తమమైన జ్ఞానం, విశేషమైన జ్ఞానం ఏది అంటే సర్వయోనిషు కౌంతయ, ఓ కౌంతేయ అన్ని యోనులకి కూడా మూర్తయ సంభవంతియ తాసాం బ్రహ్మ మహద్యోని అహం బీజ ప్రదాపిత అని అంటే ఇవంతా కూడా దేని వల్ల వచ్చింది అని అంటే కేవలం ఇది ప్రకృతి వల్ల సంభవమైంది. వారికి అందరికీ కూడా ప్రకృతి నుంచి వారందరూ కూడా వచ్చారు. మరి ఆ ప్రకృతికి మరి ఎవరు ఆ ప్రకృతి యొక్క తల్లి అయితే పిత ఎవరు అని అంటే అహం బీజ ప్రదాపిత అనేసి కృష్ణుడే చెప్తున్నారు. కృష్ణుడు మనందరికీ కూడా సీడ్ గివింగ్ ఫాదర్. అతను తండ్రి మనందరికీ కూడా. అతని నుంచే మనమందరం కూడా పుట్టాము. సో కాబట్టి ప్రతి ఒక్క జీవరాశి కూడా కృష్ణుడి నుంచే పుట్టింది. కాబట్టి మనల్ని వసుదేవ కుటుంబకం అని అంటాము. అంటే వసుదేవ కుటుంబకం అని అంటే ఏదో మన ఫ్యామిలీ లేక మనుషు జీవులు వారు మాత్రమే కాదు, అన్ని జీవులు అన్ని కూడా జీవరాశులు అన్నిటినీ కూడా కలిపితే అది వసుదేవ కుటుంబకం అంటారనమాట. సత్వం రజస్తమ ఇది గుణ ప్రకృతి సంభవ నిబధ్నాతి మహాబాహో దేహే దేహినామ వ్యయం. అంటే ఇది మరి ప్రకృతి మన తల్లి అయినప్పుడు మరి ఆ ప్రకృతి అందుకోసమే అమ్మవారు అని అంటాం మనం. సో మరి ప్రకృతి దాంట్లోని ఏముంటుంది అని అంటే ప్రకృతి ఆధీనంలోని ఈ 3 గుణాలు ఉంటాయన్నమాట. సత్వగుణం, రజోగుణం, తమోగుణం. ఈ 3 గుణాలు కూడా ప్రకృతి యొక్క ఆధీనంలో ఉంటాయి. జీవ ప్రకృతి అనేది కృష్ణుడు ఆధీనంలో ఉంటారనమాట. సో ఎప్పుడైతే జీవుడు ఈ 3 గుణాలకి సంబంధానికి వస్తారో అప్పుడు వారికి ఏంటి అని అంటే ఈ 3 గుణాలకి లోబడిపోతారు వారు. వారి మీద ఈ 3 గుణాలు కూడా వారి మీద ఇది యాక్ట్ చేస్తాయన్నమాట. తత్ర సత్వం నిర్మలత్వాత్ ప్రకాశకం అనామయం సుఖ సంఘేన బధ్నాతి జ్ఞాన సంఘేన చానఘ. అంటే తత్ర సత్వం నిర్మలత్వాత్ అంటే అన్నిటికంటే నిర్మలంగా ఉంటుంది సత్వగుణం. సో సత్వగుణంలోనే ఏంటి అని అంటే మనిషి చాలా చాలా సున్నితంగా ఉంటాడు, ఎక్కువగా ఇది ఆశపడడు, చాలా చాలా కూల్గా ఉంటారు. అతనికి ఏది ఉన్నాదో దాంతోనే సంతృప్తి పడతాడు. ఆ రకంగా ఉంటుంది అనమాట. చాలా చాలా ప్రకాశవంతంగా కూడా ఉంటారు ఆ మనిషి సత్వగుణం ఉండేటప్పుడు. కానీ అతనికి వచ్చిన ప్రాబ్లం ఏంటి అని అంటే మిగతా గుణాల కంటే కూడా బెటర్ అది. కాకపోతే అంత ప్రాబ్లం ఏంటి అని అంటే సుఖంకి అతను మరిగిపోతాడనమాట. ఆయనకి చాలు, నాకింతే చాలు అనేసి ఆయన సుఖంగా ఉంటాడు. దానికంటే మించి పైకి వెళ్ళాలి అనే ఆలోచనతో ఉండడనమాట. భక్తులు ఎప్పుడూ కూడా ఈ 3 గుణాలకి అతీతులుగా ఉండాలి అని అనుకుంటారనమాట. సో త్రైగుణ్యో విషయో వేద నిస్త్రైగుణ్యో భవ అర్జున అని చెప్పని అన్నారు కృష్ణుడు అర్జునుడికి. అంటే ఈ 3 గుణాలకి అతీతులు కావయ్యా అనేసి అంటే శుద్ధ సత్వం కావాలి అని అంటున్నారు అనమాట. సత్వం ఒకటే సరిపోదు, శుద్ధ సత్వం కావాలి అనేసి అని. కానీ సత్వగుణంలో ఉండే వారికి ఏంటి అని అంటే సుఖానికి వారు మరుగుతారు. సో ఆ సుఖం వారికి ఉన్నది చాలు ఇంకా అని అనుకుంటారు వారు. కాకపోతే ఒకటి అడ్వాంటేజ్ ఏంటి అని అంటే సత్వగుణంలో ఉండేటప్పుడు వారు ఇంకా జ్ఞానాన్ని వారు పెంపొందించుకోవాలి అనే భావనతో ఉంటారనమాట వారు. రజో రాగాత్మకాం విద్ధి తృష్ణ సంఘ సముద్భవాం తన్నిమధ్నాతి కౌంతేయ కర్మ సంఘేన దేహినాం. అంటే రజోగుణం ఏంటి అని అంటే చాలా చాలా కోరికలు వాంఛల నుంచి పుడుతుంది రజోగుణం అనమాట. మనుషులు అందరూ ఇంచుమించు రజోగుణంలోనే ఉంటారనమాట. సో ఇందులోనేంటి అని అంటే వారికి ఇంకా కావాలి, ఇంకా కావాలి, నేను ఇంకా కావాలంటే కష్టపడతాను, నాకు ఇంకా కావాలి, ఇది సరిపోదు, ఇంతటితోనేమవుతుంది, ఇంకా కావాలి, ఇంకా కావాలి అని అనుకొని అది రజోగుణంలో నుండే వారికి
ఇలాంటి కోరికలు అంటే రజోగుణం అనేది ఈ రకమైనది వస్తుందన్నమాట. తమస్తు అజ్ఞానజం విద్ధి మోహానాం సర్వదేహినాం ప్రమాద ఆలస్య నిద్రాభిస్ తన్నిబధ్నాతి భారత. అంటే ఈ తమో గుణం అనేది ఉండే 3 గుణాల్లోకి అతి అతి అన్నిటికంటే కూడా నూన్యమైనదనమాట. దాంట్లోనేంటి అని అంటే మనిషికి తామసం వచ్చిందనంటే అజ్ఞానం అనేది వారికి పెరిగిపోతుంది, మోహం అనేది పెరిగిపోతుంది, వారికి ఏంటి అనంటే పిచ్చి అనేది వారికి పెరిగిపోతుంది అనమాట. వారికి నిద్ర ఇంకా ఆలస్యము అంటే ఒళ్ళంతా కూడా బద్ధకంగా ఏది చేయాలన్నా సరే కూడా పర్వాలేదు నేను చేయలేను, ఇప్పుడు కాదు, నా వల్ల కాదు, అసలు నాకు వదిలేయండి అన్నట్టుగా ఆ రకంగా అనమాట. ఎప్పుడు చూసినా సరే కూడా వాళ్ళు అదే దీంట్లోనే ఉంటారనమాట. సో ఆ రకంగా వారికి ఏంటి అని అంటే వారికి మాదక ద్రవ్యాలు ఎప్పుడు కూడా వారికి నిద్రని కలిగించేలాంటివి అజ్ఞానం వారితో కూడుకొని ఉంటారనమాట. ఏది సరైనది ఏది తప్పైనది తెలుసుకోరు సరికదా, వారు వాదిస్తారు, తప్పైన దాన్ని కరెక్ట్ అని, కరెక్ట్ అయిన దాన్ని తప్పని వాదిస్తూ ఉంటారనమాట. సత్వం సుఖే సంజాయతి రజః కర్మాని భారత జ్ఞానం ఆవర్త్యతు తమః ప్రమాదే సంజయాతి త్వః. అంటే ది మోడ్ ఆఫ్ గుడ్నెస్ కండిషన్స్ వన్స్ టు హ్యాపీనెస్. కాకపోతే ప్రాబ్లమ్స్ ఇక్కడ ఏంటి అని అంటే సత్వగుణంలో ఉండే వారికి సంతోషంతో వారు నిబద్ధించబడిపోతారనమాట. అదే రజోగుణంలో ఉండేవారు వారు చేసే కర్మకి ఫలితం వారు ఎదురు చూస్తూ ఉంటారు. అదే తమో గుణంలోనేంటంటే వారికి పిచ్చితోని వారి జీవితం అంతా కూడా సరిపోతుంది అనమాట. కొన్నిసార్లు సత్వగుణం మనిషిలోని చాలా ముందు ఉంటుంది, కొన్నిసార్లు ఆ సత్వగుణం మిగతా గుణాలన్నింటినీ కూడా అధిమించి సత్వగుణం ఆధిపత్యంలో ఉంటుందన్నమాట. కొన్నిసార్లు ఆ రకంగా రజోగుణం, కొన్నిసార్లు తమో గుణం. ఈ రకంగా నిరంతరంగా ఈ 3 గుణాలకి మధ్యన పోరాటం అనేది జరుగుతూ ఉంటుంది మనిషికి. మనిషి యొక్క మనసుని ఈ 3 గుణాలు తన పక్కకి లాగుతూనే ఉంటాయి. The manifestations of the mode of goodness can be experienced when all the gates of the body are illuminated by knowledge. కాకపోతే సత్వగుణం అనేది ఎప్పుడు మనకు వస్తుంది అనంటే ఇక్కడ చెప్తున్నారు భగవంతుడు, ఎప్పుడైతే పరిపూర్ణమైన జ్ఞానం, ఆత్మ సాక్షాత్కార జ్ఞానం అనేది వారికి మొత్తం అంతా శరీరం అంతా కూడా వారికి ఆత్మ సాక్షాత్కార జ్ఞానాన్ని వారు తెలుసుకుంటారో అప్పుడు వారికి సత్వగుణం అనేది వారికి వస్తుంది అని అంటున్నారనమాట. సో చదవడం, తెలుసుకోవడం ఒకటి, అండ్ దాన్ని పాటించడం ఒకటి. సో చాలా మందికి ఏంటి అని అంటే ఇది తెలియదు. ఆత్మ సాక్షాత్కార జ్ఞానం ఉండేది ఏ పుస్తకంలో? అన్ని పుస్తకాలు వెతుక్కోండి, భౌతికమైన పుస్తకంలో ఒక్క పుస్తకంలో కూడా ఆత్మ సాక్షాత్కార జ్ఞానం ఇవ్వరు. మనకంటూ ఏదైనా ఉన్నది ఆత్మ సాక్షాత్కార జ్ఞానం అంటే కేవలం భగవద్గీతలో ఉన్నది. కాబట్టి భగవద్గీతను ఎవరైతే చదువుతారో వారికి జ్ఞానం పెంపొందించుకున్నట్టుగా వారు అవుతారు వారు. సో జ్ఞానం పెంపొందించుకున్నప్పుడు సత్వగుణం వారి మీదకి యాక్ట్ చేస్తుందన్నమాట. O chief of Bharatas, when there is an increase in the mode of passion, the symptoms of great attachment and intense endeavor develop. ఇది లోకుల తలకు తీరిది. మిగతా వారందరూ కూడా ఇక్కడ ఇంచుమించు ఎంతమంది 33 మంది ఉన్నాము. సో 3-4 మేము వీళ్ళతో కలుపుకొని డివోటీస్తో కలుపుకొని మిగతా వాళ్ళు 30 మంది దాకా వచ్చారు. ఈ 30 మందిని 60 మందినో ఎంతో మంది వీరిని మినహాయించి మిగతా వారందరూ కూడా రజోగుణంలోనే. సో వారికి ఏంటి అని అంటే ఇంకా కావాలి, నాకు ఇంకా సంపాదించుకోవాలి, ఈ భగవద్గీత అనవసరంగా టైం వేస్ట్, నాకు ఈ ఆదివారం పూట ఏదర్ రెస్ట్ తీసుకోవాలి, లేదనంటే మనం ఇంకా డబ్బులు సంపాదించుకోవాలి, అంతేగాని భగవద్గీత విని ఏం చేస్తాము, వద్దు అని అనుకొని వెళ్ళిపోయే రకాలు మాక్సిమం అందరూ ఉండేది అదే. సో వారిని తప్పు అని పట్టలేము, ఎందుకనంటే ఇది లోకం తీరే. ఇది ఎందుకనంటే ప్రతి ఒక్కరికి కూడా ఈ ర్యాట్ రేస్ అంటారనమాట. పరిగెత్తూనే ఉంటారు, ఇంకా సంపాదించాలి, సంపాదించి ఏం చేయాలి, సుఖంగా ఉండాలి. సుఖంగా ఉండేదానికోసం అనేసరి మన జీవితం కాదు ఉండేది. మనం భగవంతుని గురించి తెలుసుకోవాలి. ఎస్, సుఖం కూడా కొద్దిగా ఉండాలి, కానీ శారీరక సుఖం కాదనమాట. బేసికలీ శరీరానికి కావాల్సింది సుఖం, మనసుకి కావాల్సింది ప్రశాంతత, శాంతి, అండ్ ఆత్మకి కావాల్సింది సంతోషం, అంటే వారికి బ్లిస్, ఆనందం కావాలన్నమాట ఆత్మకి. సో మనం ఏం చేస్తున్నాం అంటే ఈ శరీరానికి కావాల్సింది మనం ఇస్తున్నాము. చాలా సార్లు మనం ఏంటి అని అంటే
మైండ్కి మనం ఇది ఇవ్వట్లేదు అనమాట, శాంతి అనేది ఇవ్వట్లేదు. మైండ్ని ఎక్స్ట్రాగా చాలా పని చేపిస్తున్నాము, శరీరానికి సుఖం ఇస్తున్నాము, లాభం లేదు. అందుకోసమే ఇప్పుడు లైఫ్ స్టైల్ డిసీజెస్ అంతా కూడా వచ్చాయి మనకి. సో బీపీ కానీ, షుగర్ కానీ, ఇవన్నీ కూడా ఏంటి అని అంటే లైఫ్ స్టైల్ డిసీజెస్. విటమిన్ డి కోసం అనేసి టాబ్లెట్లు తీసుకోవాల్సింది ఉంటుంది, ఇంజెక్షన్స్ తీసుకోవాల్సింది ఉంటుంది. విటమిన్ డి ఒకసారి కొద్దిగా వెలుతురులోకి వెళ్ళామనంటే బాగా వస్తుంది మనకి. విటమిన్ సి అనేది మేము చిన్నప్పుడు అంతా కూడా మామూలుగా ఎప్పుడైనా పల్లెటూరు అటు సైడ్ వెళ్ళామనంటే అక్కడ ఇది పళ్ళు అలాంటివంతా కూడా మాకు ఊరికనే దొరికేదనమాట. సో అలాంటివంతా కూడా తిని పెరిగిన వారం మేమంతా కూడా. కానీ ఇప్పుడు కాలంలో ఏంటి అని అంటే ఎక్కడికి పల్లెటూరు వాతావరణం కానీ లేకపోయిందా, ఏదైనా సరే కూడా ఎండల్లోకి తిరగాలి అని అంటే కష్టం, ప్రతి ఒక్కరికి కారు కావాలి. సో ఈ రకంగా లైఫ్ స్టైల్ డిసీజెస్ అనేది పెరిగిపోయాయి. ఎందుకు అని అంటే మనసుకి ప్రశాంతత ఇవ్వటం లేదు, కానీ బాడీకి మాత్రం, ఫిజికల్ బాడీకి మనం ఇది సంతోషాన్ని ఇస్తున్నాం. మనం ఏసీ పెట్టుకుంటున్నాము, చక్కగా ఎక్కడికి వెళ్ళాలన్నా సరే కూడా కారులో వెళ్తున్నాం, నడక అనేది ఇంచుమించు తగ్గిపోయింది. అందుకోసమే ముందు ఒకప్పుడు బాగా సన్నంగా ఉండేవారు, ఇప్పుడు అందరూ కూడా లావ్ అయిపోతున్నారు. ఎందుకు అని అంటే ఎక్సర్సైజ్ అనేది లేదు. ఎందుకనంటే అందరికీ లగ్జరీస్ అవంతా కూడా కావాల్సింది ఉంటుంది. కానీ ఇవంతా కూడా మోస్ట్ ఇంపార్టెంట్ కాదు. కానీ మోస్ట్ ఇంపార్టెంట్ ఏది అని అంటే ఆత్మకి భగవంతునితో సంబంధం చేయించడం, జ్ఞానం సంపాదించుకోవడం, అదనేది లేకుండా పోతోంది. కాబట్టి ఇక్కడ ఏం చెప్తున్నారంటే రజోగుణంలోని కోరికలు బాగా పెరిగిపోతాయి అనేసి అని చెప్తున్నారనమాట. ఓ సన్ ఆఫ్ కురు, వెన్ దేర్ ఇస్ అన్ ఇంక్రీజ్ ఇన్ ద మోడ్ ఆఫ్ ఇగ్నోరెన్స్, ఎప్పుడైతే తమో గుణం పెరిగిపోతుందో, మ్యాడ్నెస్, పిచ్చి, ఇల్యూషన్, మాయా, ఇనర్షియా అండ్ డార్క్నెస్, అంధకారము, వారికి ఏది తెలియకుండా పోవడము, ఇంకా ఈ రకంగా ఇవన్నీ కూడా తదితర గుణాలన్నీ కూడా వారిలోని ప్రవేశిస్తాయి అనేసి అని అంటున్నారు. వెన్ వన్ డైస్ ఇన్ ద మోడ్ ఆఫ్ గుడ్నెస్, ఎవరైతే సత్వగుణంలోని వారు దేహాన్ని విడిచిపెడతారో వారు ఊర్ధ్వలోకాలకు వెళ్తారు. వారు when one dies in the mode of passion, he takes birth among those engaged in fruitive activities. ఎప్పుడైతే వారు ఈ రకంగా రజోగుణంలోని వారు చనిపోతారో వారికి వారి కోరికలకు అనుగుణంగా, వారికి ఏ కోరికతోనైతే వారు చనిపోతున్నారో, ప్రకృతి ఏంటి అని అంటే చాలా చాలా దయామయురాలు. సో ప్రకృతి ఏంటి అని అంటే మనిషికి ఇచ్చేస్తారు ఫ్రీడమ్. సరే నీకు ఇది కావాలి కదా కోరిక, నువ్వు ఆ రకంగానే నువ్వు కోరికతో జన్మ తీసుకో అనేసని, వచ్చే జన్మలోని వారు దానికోసమని ఈ జన్మలో ఎంతైతే వారు శ్రమ పడ్డారో వారి కర్మకి అనుసారంగా వచ్చే జన్మలోని వారికి శరీరం ఇస్తారనమాట, వేరే శరీరం. కానీ ఎవరైతే తమో గుణంలోని ఉంటారో, తమో గుణంలో ఉంటూ వారు శరీరాన్ని త్యాగం చేస్తారో అటువంటి వారి కోసం చెప్తున్నారు భగవంతుడు. ఇక్కడ వారికి ఏంటి అని అంటే అధమలోకాలకే వారిని పంపించేస్తారు. అధమలోకాలు అని అంటే వారికి ఎవరికైతే కేవలం మాంసభక్షణ అనుకుంటూ ఉంటారో వారికి అధమలోకాలు అనగా ఏంటి అని అంటే వారికి అంటే ఆ లోకాలు అంటే ఇన్ ది సెన్స్ వారికి అధమ జీవుల్లాగా వారికి జన్మనిచ్చేస్తారు. అడవి మృగాల్లాగా. అడవి మృగాలకి ఏంటి అని అంటే వాటికి పాపం చుట్టుకోవు, నాన్ వెజిటేరియన్ ఎంతైనా తినచ్చు. అదే కేవలం నిద్ర అనుకున్న వారికి భల్లూకం శరీరం. సో భల్లూకం రోజుకి 16 గంటలు పడుకుంటుంది. అండ్ ఎవరికైతే నగ్నంగా ఉండాలి అనే ఆశతో ఉంటారో వాటికి చెట్టు జన్మ. ఎవరికైతే కేవలం పరస్త్రీ సంభోగం కావాలి ఆ రకంగా కోరుకుంటా వారికి కుక్క జన్మ అనమాట. శునకంకి ఏంటి అని అంటే అటువంటి వాయా వరుసలు అనేది ఏమి ఉండవు అనమాట. కాబట్టి ఆ రకంగా జన్మనిచ్చేస్తారు అనేసి ఇక్కడ భగవంతుడు చెప్తున్నారు. కర్మణ సుకృ అస్య ఆహు సాత్వికం నిర్మల ఫలం, రాజసస్తు ఫలం దుఃఖం, అజ్ఞానం తమః ఫలం, తామస ఫలం. అంటే భగవంతుడు చెప్తున్నారు ఒక్కొక్క గుణాల్లో ఉండే వారికి ఒక్కొక్క రకమైన వారికి ఫలం అనేది దొరుకుతుంది. సత్వగుణంలో ఉండే వారు చేసే పనులన్నీ కూడా నిర్మలంగా ఉంటుంది, వారి ఫలం కూడా నిర్మలంగానే ఉంటుంది. సో రజోగుణంలోని ఎవరైనా ఏదైనా పనులు చేశారు అని అంటే అది ఇతరులకి దుఃఖాన్ని ఇంకా ఇది చేస్తుంది అనమాట. ఇతరులకి వారికి కూడా దుఃఖాన్ని ఇస్తూ ఉంటుంది. కానీ అదే తమ గుణంలోని వారు ఎవరైనా చేసే పనులు అదేంటి అంటే అజ్ఞానంతో కూడుకునేటివి. సో వారు చేసే పనులన్నీ కూడా అజ్ఞానంతోనే ఉంటుంది. వారు మళ్ళీ వాదిస్తారు కూడా వారు చేసేదాన్ని సపోర్ట్ చేసుకుంటూ. ఫ్రమ్ ది మోడ్ ఆఫ్ గుడ్నెస్ రియల్ నాలెడ్జ్ డెవలప్స్. సో సత్వగుణంలో ఉండేటప్పుడు నిజమైన జ్ఞానం వారికి తెలుస్తుంది. సో అండ్ ఫ్రమ్ ది మోడ్ ఆఫ్ ప్యాషన్ గ్రీఫ్ డెవలప్స్. సో రజోగుణంలో ఉండేటప్పుడు బాధ కలుగుతుంది, వారు ఇతరుల్ని ద్వేషిస్తూ ఉంటారు. And when mode of ignorance, in the mode of ignorance, foolishness, madness and illusion. సో ఈ రకంగా మూర్ఖత్వం అనేది వారికి పెరుగుతూ ఉంటుంది.
ఊర్ధం గచ్చంతి సత్వస్థ అంటే ఊర్ధ్వలోకాలకు వెళ్తారు సత్వగుణంలో ఉండేవారు. మధ్య తిష్టాని రాజసహ అంటే అదే దీంట్లోనే ఉంటారు, మధ్యలోకంలోనే ఉంటారు రాజస గుణవారు. జగన్య గుణ వృత్తిస్థ అధో గచ్చంతి తామసహ అంటే అధమ లోకాలకు వెళ్ళిపోతారు తామసిక గుణంలో ఉండేవారు. ఇది మన యొక్క అంటే ఇది మెటీరియల్ వరల్డ్ అంటే భౌతికమైన ప్రపంచం. సో మధ్యలో ఉండేది మనం భూలోకం, దానిపైన ఉండేది దాని కింద ఉండేది అతల వితల సుతల తలాతల మహాతల రసాతల పాతాల లోకాలు ఇవన్నీ కూడా. అండ్ దానికంటే పైన ఉండేది భువర్లోకము, స్వర్గలోకము అంటే ఇంద్రలోకము, మహర్లోకం, దానికంటే కూడా ఇంకా పైన లోకాలు ఉన్నాయి. అంటే అందరికీ తెలిసింది కేవలం స్వర్గలోకం అనేసి అని, ఏదైనా మంచి పనులు చేశారు అని అంటే స్వర్గలోకానికి వెళ్తారని, దానికంటే ఇంకా ఇది ఉన్నాయి లోకాలు పైకి. సో మహర్లోకం, జనర్లోకం అనేది సప్త ఋషులు ఉండేదనమాట. నెక్స్ట్ తపోలోకము, ఎవరెవరు ఏదేదైతే చేసుకున్నారో వారు కర్మ దీన్ని బట్టి వారికి తపోలోకము. ఇంకా నెక్స్ట్ సత్యలోకం అనగా అది బ్రహ్మ ఉండేది అనమాట. దాని పైకి ఇంకా వెళ్ళామనంటే మనకి 7 కవరింగ్స్ ఉంటాయన్నమాట. సో ఒక్కొక్క దానికి ఈచ్ కవరింగ్ ఈజ్ 10 times ద డయామీటర్ ఆఫ్ ద ప్రీవియస్ కవరింగ్. సో ఫస్ట్ భూమి, అవంతా దాటుకొని వెళ్ళినాక భూమి, నీరు, అగ్ని, వాయు, ఆకాశము, మనస్సు, ఇది తెలివితేటలు అంటే బుద్ధి మరియు మిథ్య అహంకారం, ఇవన్నిటినీ కూడా దాటుకొని వెళ్తే అప్పుడు దుర్గాదేవి యొక్క లోకం వస్తుంది. దుర్గాదేవి లోకం దాటుకొని వెళ్ళిన తర్వాత అక్కడ మనకి శివుని లోకం వస్తుంది అనమాట. ఆ శివుని లోకం కూడా దాటుకొని వెళ్తే అక్కడ మనకి నెక్స్ట్ అంటే మనకి దుర్గాదేవి లోకం నుంచి అదంతా కూడా మనకి మెటీరియల్ వరల్డ్ క్రాస్ చేసినట్టుగా అనమాట. అది దాని తర్వాత దుర్గాదేవి లోకం, దాని తర్వాత శివుని లోకం కైలాసము, దాని తర్వాత వస్తుంది అప్పుడు ఒరిజినల్ ఇదనమాట స్పిరిచువల్ వరల్డ్. అది ఏంటి అని అంటే గోలోకం కంటే కిందన హరిలోకం అని అంటే మనకి వైకుంఠము మధ్యన ఇది అయోధ్య, దానిపైన భూలోకము. ఈ 3 కూడా ప్రళయానికి మునిగిపోవు. కానీ శివలోకము అండ్ దుర్గాదేవి లోకం నుంచి మిగతావన్నీ కూడా కిందన అన్నీ కూడా ఏంటి అని అంటే దానికి ప్రళయం అనేది ఉంటుంది, సృజన అనేది కూడా ఉంటుంది వాటికి. When you see that nothing is there, see that there is nothing beyond these modes of nature in all activities. అంటే ఎప్పుడైతే మనం తెలుసుకుంటామో మనకి భౌతికమైన ప్రపంచంలోని ఈ త్రిగుణాలు మాత్రమే ఉన్నాయనేసని, and that the Supreme Lord is transcendental to all these modes, ఎప్పుడైతే ఇది కూడా తెలుసుకుంటామో దేవాది దేవుడు శ్రీ కృష్ణుడు ఈ త్రిగుణాలకి అతీతుడని, then you can know my spiritual nature, అప్పుడు మనం తెలుసుకుంటాము భగవంతుని యొక్క స్వరూపం గురించి. When the embodied being is able to transcend all these 3 modes, ఎప్పుడైతే మనిషి జీవి ఈ 3 గుణాలకి అతీతుడవుతాడో, he can become free from birth, death, old age and their distress. అప్పుడు మనిషికి ఏంటి అని అంటే జన్మ, మృత్యు, జర, వ్యాధి నుంచి అతను తప్పించుకున్నట్టుగా అంటే మోక్షాన్ని పొందినట్టే అతను, అండ్ కెన్ ఎంజాయ్ నెక్టర్ ఈవెన్ ఇన్ దిస్ లైఫ్. సో అప్పుడు ఆ మనిషి, ఆ జీవి ఈ జన్మలోని శరీరంతో పాటు ఉంటూ కూడా అతను ఆనందాన్ని పొందగలడు అని అంటున్నారు అనమాట. ఇప్పుడు అర్జునుడు అడుగుతున్నారు, ఓ మై డియర్ లార్డ్, బై వాట్ సిమ్టమ్స్ ఇస్ వన్ నోన్ హూ ఇస్ ట్రాన్సెండెంటల్ టు దోస్ మోడ్స్? మరి ఎలా తెలుసుకుంటాము ఎవరైనా సరే కూడా ఈ 3 గుణాలకి కూడా అతీతులు అని మీరు అంటున్నారు, ఎలా తెలుసుకోగలం వారికి 3 గుణాలకు అతీతులు అనేసని? వాట్ ఈస్ హిస్ బిహేవియర్? అతను ఎలా ప్రవర్తిస్తారు అసలు? అండ్ హౌ డస్ హీ ట్రాన్సెండ్ దోస్ ది మెటీరియల్ మోడ్స్ ఆఫ్ మెటీరియల్ నేచర్? అంటే సరే అతను ఎలాగింతకి ఈ త్రిగుణాల్ని ఎలా దాటగలడు, అది కూడా నాకు దయచేసి చెప్పండి అని అంటున్నారు అనమాట. ఇప్పుడు భగవంతుడు చెప్తున్నారు, హీ హూ డస్ నాట్ హేట్. సో గుణాలు, క్వాలిటీస్ అడుగుతున్న దానికి భగవంతుడు చెప్తున్నారు, హీ హూ డస్ నాట్ హేట్ ఇల్యూమినేషన్, అటాచ్మెంట్ అండ్ డెల్యూషన్ వెన్ దే ఆర్ ప్రెసెంట్. సో అతనికి అన్ని ఉండేటప్పుడు కూడా దేనికి అతను అటాచ్డ్ అయి ఉండరనమాట. అబ్బో ఇది నాది అనేసనే ఉండదనమాట. శ్రీరామచంద్ర ప్రభుకి ముందు రోజు కరెక్ట్ గా పిలిచారు అతని తండ్రి జనక మహారాజు, ఆయన సుపుత్ర, నీకు రేపు రాజ్యాభిషేకం జరగబోతోంది, నువ్వు రాజు కాబోతున్నావు అని అంటే, ఆహా సరే ఓకే మీరు ఎలా చెప్తే అలాగా వెళ్ళిపోయారు. కరెక్ట్ గా ముందు రోజు రాత్రి పిలిచి అన్నట్టు 1 minute
నీకు ఏం చెప్పాను నేను? రాజ్యాభిషేకం రేపు. సారీ రాజ్యాభిషేకం కాదు, నువ్వు అడవులకు వెళ్ళాలి నాయన, 14 సంవత్సరాలు నువ్వు ఇది అరణ్యవాసం చేయాలని. సరే, నో ప్రాబ్లం, వెళ్ళొస్తాను. అంతేకాని అదేంటి నాన్న, మీరు నాకు రాజ్యాభిషేకం అన్నారు, నన్ను రాజు అన్నారు, నెత్తి మీద కిరీటం అన్నారు, అదంతా మానేసి ఇప్పుడు నన్ను అడవులకు అంటున్నారు ఏంటి? అసలు ఏం మాట్లాడుతున్నారు మీరు? నాకేం అర్థం కావట్లేదు. ఏం లేదు, వెంటనే వెళ్ళమన్నారు. అది రాజ్యాభిషేకం జరుగుతుంది అన్నప్పుడు అతిగా ఆనందపడిపోయింది లేదు, అడవులకి వెళ్ళాలి అన్నప్పుడు బాధపడింది కూడా లేదు. ఎలా ఉన్నా సరే కూడా పర్వాలేదు, నేను ఒక్కడనే వెళ్ళొస్తాను అంటే సీతాదేవి లక్ష్మణుడు వెనకాతల నుంచి వచ్చారు. లేదు అన్నయ్య గారు, మీరు ఒక్కలే వెళ్ళేదానికి లేదు, నేను వస్తాను. అతనికి కూడా లేదు. రాజ్యం మీద ఇది భోగం చేసుకోవాలి అనేసి అతనికి కూడా లేదు. భరత్ మహారాజ్కి ఎప్పుడైతే వాళ్ళ తల్లి కైకేయీదేవి చెప్పారో నువ్వు రాజువినైనా అని అంటే వాళ్ళ తల్లినే దూషించుకున్నాడు అనమాట. తల్లి, ఏంటి మీరు ఇలాంటి పనులు చేశారు, నాకు నేను రాజ్యం నేను చూడలేను, అన్నయ్య లేనిది నాకు ఏది వద్దు అసలు అనేసని అడవులకి సైతం వెళ్ళి ఆ చెప్పులు తీసుకొని వచ్చి, రాజ్యం అన్నయ్య పాదుకలే చూసుకుంటాయి, నేను చూసుకోను, నేను అతని పాదుకలు దీని కిందన నేను దాసుణ్ణి అనేసని వారి అన్నయ్య నేల మీదే పడుకుంటారేమో అని తెలిసి భరత మహారాజ్ ఏం చేశారు అంటే, ఇతను నా పొజిషన్ ఎప్పటికీ కూడా నా అన్నయ్య శ్రీరామచంద్ర ప్రభు కంటే తక్కువ ఉండాలి అని చెప్పని, నేను మంచం మీద ఎలా పడుకోగలను, మా అన్నయ్య గారు కింద నేల మీద పడుకొని ఉంటారు ఈ పాటికి అని అక్కడ గొయ్య తవ్వుకొని ఒక దగ్గర ఆ గొయ్య లోపల పడుకునేవారు. ఎందుకనంటే మా అన్నయ్య ఉండే పొజిషన్ కంటే నేను తక్కువ పొజిషన్ లో ఉండాలి అనేసని. అందుకోసమని శ్రీరామాయణం అంత గొప్పగా అయింది. ఎందుకనంటే వారు భగవద్గీతని తూచా తప్పకుండా ఆచరించారనమాట. సో ఈ రకంగా ఎవరైతే వారికి సుఖం వచ్చినప్పుడు దానికి బంధించి పడిపోరు, బాధ వచ్చినప్పుడు దానికి వారు కుంగిపోరు అనమాట. సో నాట్ లాంగ్స్ ఫర్ దెమ్ వెన్ దే డిసపియర్. అయ్యో ఇది లేదే నాకు అనేసని బాధపడిపోయేది అది కూడా ఉండదు అని అంటున్నారు. హూ ఇస్ సీటెడ్ లైక్ వన్ అన్కన్సర్న్, వారికి సంబంధం లేదు వీటన్నిటితోని అన్నట్టుగా వారు ఉంటారు అని అంటున్నారు. బీయింగ్ సిచ్యువేటెడ్ బియాండ్ దీస్ మెటీరియల్ రియాక్షన్స్ ఆఫ్ మోడ్స్ ఆఫ్ నేచర్. సో వారు ఏంటి అని అంటే త్రిగుణాలకి అతీతులు. త్రిగుణాలు వారి మీద యాక్ట్ చేస్తున్నాయి కానీ వారు ఏ రియాక్షన్ ఇవ్వటం లేదనమాట. వారు మనకి దీంట్లో చెప్పినట్టుగా ఇనర్ట్ గ్యాసెస్ అంటారనమాట. సో ఆ రకంగా ఒక ఇనర్ట్ గ్యాస్ లాగా వారు ప్రవర్తిస్తున్నారు. ఏ రియాక్షన్ కోసం వచ్చినా సరే కూడా వారు అసలు రియాక్ట్ అవ్వటం లేదనమాట. సో ఎవరైనా ఏమైనా తిట్టినా కొట్టినా అల్లరి చేసినా ఏం చేసినా సరే కూడా మామూలుగానే ఉంటారనమాట. ఒక చిరునవ్వుతో ఉంటారు. ఇది చాలా చాలా కష్టము. మరి ఎలాగా అది కూడా తెలుసుకుందాం. హూ రిమైన్స్ ఫర్మ్, వారు దృఢ నిశ్చయంతో ఉంటారు ఎక్కడైనా సరే. నోయింగ్ దట్ దీస్ మోడ్స్ అలోన్ ఆర్ యాక్టివ్. వారికి తెలుసు ఈ త్రిగుణాలు నా మీద యాక్ట్ చేస్తున్నాయి, నాకు ఈరోజు చెడు రోజు జరుగుతోంది, నా జీతం తగ్గిపోయింది, నన్ను ఆఫీస్లో తిడుతున్నారు అని అంటే అది నా బాస్ తప్పు కాదు, నా తప్పు అసలు కాదు. ఇప్పుడు నా మీద త్రిగుణాలు యాక్ట్ చేస్తున్నాయి కాబట్టి ఇలా జరుగుతుంది. ఒకవేళ బాస్ సడన్ గా పిలిచారు, నువ్వు చాలా బాగా చేసావు, ప్రమోషన్ ఇస్తున్నాను నీకు అని అంటే అది నేను చేసింది కాదు, అది నా మీద త్రిగుణాలు యాక్ట్ చేస్తున్నాయి. ఇప్పుడు నా మీద సత్వగుణం యాక్ట్ చేస్తుంది, దానివల్ల నాకు ఏదో ప్రమోషన్ ఇస్తున్నారు, అంతేగాని నేను చేసుకున్నది కాదు అది. ఏ రకంగా ఉన్నా సరే కూడా సంతోషం కాలంలోని బాధ కాలంలోని ఎలాంటి టైంలోనైనా సరే కూడా ఒకే రకంగా రియాక్షన్ ఉండడం అనేది అది గుణాలు అంటున్నారు వాళ్ళది. సో త్రిగుణాలని ఎవరైతే అతీతులయ్యారో వారి లక్షణాలు ఈ రకంగా ఉంటుంది అనేసి. హూ రిగార్డ్స్ అలైక్ ప్లెజర్ అండ్ పెయిన్, వారు సంతోషాన్ని బాధని కూడా ఒకే రకంగా చూసుకుంటారు వారు. అండ్ లుక్స్ ఆన్ ఎ క్లాడ్, ఎ స్టోన్, ఎ పీస్ ఆఫ్ గోల్డ్ విత్ అన్ ఈక్వల్ ఐ. వారికి ఏంటి అని అంటే వారి ముందు బంగారం పెట్టినా ఒక రాయి పెట్టినా ఏది పెట్టినా సరే కూడా అన్నిటినీ సరిసమానంగా చూస్తారు, వారికి సంబంధం లేదు వాటితోని. హూ ఇస్ వైజ్ అండ్ హోల్డ్స్ ప్రైజ్ అండ్ బ్లేమ్ టు బి ది సేమ్. వారిని ఒకవేళ ఎవరైనా తిరస్కరించినా వారిని ఎవరైనా పొగిడినా ఒకే రకంగా ఉంటారు. ఇవాళ కాలంలో చూడండి, కమలేష్ ప్రభు మీరు చాలా బాగా చెప్పారు. అవునవును, నేనే చాలా బాగా చెప్పాను, ఎందుకంటే నేను ఇంట్లో ప్రాక్టీస్ చేస్తాను, చాలా చాలా కష్టపడుతున్నాను నేను. కమలేష్ ప్రభు మీ అంత వర్స్ట్ నేను భగవద్గీత ఎవరిని చెప్పింది నేను చూడలేదు. అదేంటి నేను ఇంత కష్టపడేదానికి నేర్చుకొని వస్తే నేను సరిగ్గా చెప్పలేదంటారా? ఇది ప్రతి ఒక్కరికి ఉండేది ఇది. కానీ ఇక్కడ భగవంతుడు ఏం చెప్తున్నారని అంటే, మనం బాగా చెప్పినా చెప్పకపోయినా అంటే ఇతరులు మనకి ఎలా చెప్పినా సరే కూడా మనం చేయాల్సిన డ్యూటీ విధియుక్త ధర్మం మనం పాటించాలి. మన కర్మని మనం చేసుకుంటూ వెళ్ళాలి. ఫలితం భగవంతుడి మీదకి వదిలేయాలి. దానికి మనం ఫలితం మనం ఆశించకూడదు. కాబట్టి ఏది ఎలా ఉన్నా సరే కూడా భగవంతునికే వదిలేయాలన్నమాట. అండ్
హూ ఈజ్ అన్చేంజ్ ఇన్ ఆనర్ అండ్ డిసానర్, వారిని మెచ్చుకున్నా లేకపోయినా వారిని తిరస్కరించినా ఒకే రకంగా ఉంటారు. హూ ట్రీట్స్ ఫ్రెండ్స్ అండ్ ఫో లైక్, వారి మిత్రులకి వారి శత్రువులకు కూడా ఒకే రకంగానే వారు ప్రవర్తిస్తారనమాట. హూ హాజ్ అబాండన్డ్ ఆల్ ఫ్రూటివ్ అండర్టేకింగ్స్, వారి ఏంటి అని అంటే వారికి ఏమొస్తుంది అనే ఆలోచన నుంచి వారు విముక్తులైపోయారు. సచ్ ఎ మ్యాన్ ఈస్ సెడ్ టు హావ్ ట్రాన్సెండెడ్ ది మోడ్స్ ఆఫ్ నేచర్, అటువంటి వారు ఈ త్రిగుణాలకి అతీతులైపోయారు అనేసి అని అంటున్నారనమాట. ఆంజనేయ స్వామి ఇంత సహాయం చేశారు లక్ష్మణుడి కోసం అనేసని అతను మూర్ఛపడిపోయి ఉంటే అతనిని కాపాడేదానికి ఏకంగా సంజీవని పర్వతాన్ని తీసుకొని వచ్చారు. శ్రీరామచంద్ర ప్రభుతోని అడుగున ఉన్నారనమాట. కానీ ఫైనల్ గా అతనికి ఏం కావాలి అని అడిగితే నాకు ఏమీ వద్దు, నాకు శ్రీరామచంద్ర ప్రభుతో పాటు ఉండడమే నాకు కావాలి అని అన్నారు. ఆయన ఏం కోరికలు కోరుకోలేదనమాట. ఆ రకంగా అతను శ్రీరామచంద్ర ప్రభుకి దాసుడుగా ఉన్నారు. అందుకోసమనే అతనికి మించిన దాసుడు శ్రీరామచంద్ర ప్రభుకి లేరు అనేసి అని చెప్పుకోవచ్చు అనమాట. అందుకోసమే అంటారు ఆంజనేయ స్వామిని మనం ఒకవేళ నిజంగానే ఆయన సంతృప్తి పరచాలి అని అంటే ఆయనకి ఇంకేమీ లేదు, చాలా సింపుల్, శ్రీరామనామ జపం చేసుకున్నాము అని అంటే ఆంజనేయ స్వామి మన దగ్గరికి వచ్చేస్తారు. ఇంకొకటి, ఆంజనేయ స్వామికి ముల్లోకాల్లోని కేవలం ఎవరికైనా సరే కూడా శని పీడ పట్టదు అని అంటే అది ఎందుకు, ఎవరికి అని అంటే కేవలం ఆంజనేయ స్వామికి. ఎందుకు అనంటే ఉండే చిరంజీవుల్లోని అతను ఒకరు. అండ్ నెక్స్ట్ థింగ్ ఏంటి అని అంటే అతనికి భక్తి ఎంత పరిపూర్ణంగా భక్తి ఉన్నది అని అంటే అది హనుమాన్ చాలీసా వాటిని చదివిన దాని వల్ల మనకి కూడా శని పీడ పోతుంది అని అనుకుంటారు. కాదు, యాక్చువల్గా అతనికి ఎందుకు శని పట్టుకోలేదు అని అంటే ఎందుకనంటే అతని శరీరం మనసులోని అతని నిండా ఆత్మ, అతను దాని నిండా కూడా అతనికి శ్రీరామచంద్ర ప్రభు నామము ఆ భక్తి అంతలాన నిండిపోయి ఉన్నది. ఇంకా శనిదేవత వచ్చి ఆయన ఏం టెస్టింగ్ చేస్తారు, త్రిగుణాలు అతని మీద యాక్ట్ చేయలేవు. ఇంకా ఎవరైతే ఇక్కడ చెప్పారు, ఎవరైతే ఈ రకంగా పరిపూర్ణమైన భక్తిలో ఉంటారో వారు త్రిగుణాలు వారి మీద యాక్ట్ చేయదు అనేసి. కాబట్టి అదే అక్కడ మనకి ప్రాక్టికల్ గా ఆంజనేయ స్వామి చేసి చూపించారు. అతని మీద త్రిగుణాలు యాక్ట్ చేయలేవు. మాంచాయో అవ్యభిచారేణ భక్తి యోగేన సేవతే సగుణాన్ సమయతిత్యాన్ బ్రహ్మ భూయాయ కల్పతే. ఇక్కడ భగవంతుడిని అర్జునుడు అడిగారు. ఫస్ట్ క్వశ్చన్ అర్జునుడు అడిగింది ఏంటి అని అంటే ఈ రకంగా వారి గుణాలు ఎలా ఉంటాయి అండ్ వారికి ఏ రకంగా వారి ప్రవృత్తి ఏ రకంగా ఉంటుంది అండ్ ఎలాగ వారు ఈ త్రిగుణాలని అతీతములు కాగలరు అనేసని. సో ఇక్కడ భగవంతుడు చెప్పారు వారి లక్షణం ఏంటి అవంతా అని. ఇక్కడ చెప్తున్నారు వారు ఏ రకంగా ఎందుకోసమని వారికి అసలు త్రిగుణాలని అతీతులుగా ఎలా అవ్వగలరు అనే దాని గురించి చెప్తున్నారు. వన్ హూ ఎంగేజెస్ ఇన్ ఫుల్ డివోషనల్ సర్వీస్ మాం చాయో అవ్యభిచారేణ అంటే వారికి పరిపూర్ణమైన దీంట్లోని భక్తి యోగేన సేవతే, భక్తి యోగంలోని వారు సేవ చేసుకున్నారు అని అంటే వారికి ఏమొస్తుంది అనే ఆశతోని వారు కాకుండా భక్తితోని భగవంతుని కోసం అనేసి వారు చేసుకుంటుంటే సేవ సగుణాన్ సమయతైత్యాన్ బ్రహ్మ భూయాయ కల్పతే అని అంటే అటువంటి వారు హూ డస్ నాట్ ఫాల్ డౌన్ ఇన్ ఎనీ సర్కమ్స్టాన్సెస్, అటువంటి వారు ఏంటి అని అంటే ఏదో ఒక భౌతికమైన ఆశ కోసం అనేసి వారు పరిగెత్తరనమాట. భక్తి యోగాన్ని వదిలేసి వారు పరిగెత్తరు. అటువంటి వారు సత్వరంగా వారు ఏంటి అని అంటే త్రిగుణాలని వారు అతీతులైపోతారనమాట. ఈ రకంగా వారు బ్రహ్మన్ అనే ప్లాట్ఫామ్ కు చేరుకోగలుస్తారు. అండ్ ఐఎమ్ ది బేసిస్ ఆఫ్ ఇంపర్సనల్ బ్రహ్మన్ కనుక భగవంతుడు చెప్తున్నారు అతనే ఆ బ్రహ్మన్ కి కూడా అతను కారకులు అనేసని. సో విచ్ ఇస్ ద కాన్స్టిట్యూషనల్ పొజిషన్ ఆఫ్ అల్టిమేట్ హ్యాపీనెస్ అంటే సచ్చిత్ ఆనంద స్వరూపాన్ని చేరుకుంటారు వారు అనేసని చెప్తున్నారు అనమాట. సో ఎక్కడైనా ఒక లైట్ వెలుగుతుందనంటే దానికి ఖచ్చితంగా స్విచ్ కూడా వేసేవారు ఉండాలి. సో ఆ లైట్ ఒకవేళ బ్రహ్మన్ అనే స్టేజ్ అయితే దాని లైట్ వేసేవారు ఎవరు అంటే భగవంతుడు. కాబట్టి ఈ పుస్తకాలది వాటన్నిటిది కూడా లింక్ పంపిస్తాం. దయచేసి మీరు పుస్తకాలు తీసుకొని నేను చెప్పేది ఏదో కొద్దిగా చెప్పగలను, ఏదో కొద్దిసేపు చెప్పగలను. కానీ ఈ పుస్తకాలలోని శ్రీల ప్రభుపాదులు వారు ఏది రాశారో అది చదువుకున్నామనంటే మనకి పరిపూర్ణమైన జ్ఞానం వస్తుంది. దానివల్ల మనకేంటి అని అంటే సత్వగుణం అనేది కనీసం వస్తాం. సత్వగుణం నుంచి మనం ఎప్పుడైతే కర్మలన్నిటినీ కూడా మనం ఆ ఫలితాన్ని భగవంతుడికి విడిచిపెట్టేస్తామో అప్పుడు శుద్ధ సత్వంలోకి వెళ్తాం మనం. సో ఇక్కడతోని మనకి ఈ భగవద్గీత ఈ అధ్యాయం పూర్తయింది. ఎవరికైనా ఏదైనా డౌట్స్ ఉన్నాయనంటే మీరు హ్యాండ్స్ రేస్ చేయొచ్చు.